আখেরি জমানার নবীর উম্মত আমরা। আমরা যুদি রহমতুল্লিল আলামিন সাল্লাল্লাহু আলাইহি সাল্লামর হকিকি অনুসারী অইয়া থাকি, তা অইলে সুন্নতর পাবন্দ অইতে অইবো। নবীর অনুসারী অইয়া থাকি, তা অইলে সঠিক সুন্নতর আমলগুলা আমরা করিয়া দেওয়া লাগবো। লাগবো নি না না? নমাজর আগে সুন্নত, বাদে সুন্নত আছে নি না নাই? জুম্মার নমাজ 22 রাকাত আমরা মক্তবো শিখছি, শিখছি নি না না? জুম্মার নমাজো আইয়া পড়ি ক রাকাত? দুই রাকাত, সর্বোচ্চ চাইর রাকাত, ছয় রাকাত, পড়িয়া বারইয়া দারদারি দৌড় পড়লো আর গেলাম গিয়া। কিন্তু জানিয়া নেওয়ার দরকার আছে, ই নমাজর আগেও সুন্নত, বাদেও সুন্নত কে পড়িছইন? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে পড়িছইন, পড়ছইন নি না না? আমি নবীর উম্মত অইয়া জুম্মার নমাজো জামে মসজিদো আইলাম, আইয়া কাবলাল জুম্মারও খবর নাই, বাদাল জুম্মারও খবর নাই, ওক্তিল জুম্মারও আমার খবর নাই। আমি দুই রাকাত ফরজ নমাজ পড়িয়াও তাড়া পড়লো, বারইয়া গেলাম, গিয়াও আমি দুনিয়াদার বনিয়া দুনিয়ার যত কাজ আছে সারা কাজো আমি ব্যস্ত অইগেলাম গিয়া, কিন্তু আমি আইলাম সওয়াবর আশায়, ইখান থাকি পূর্ণ সওয়াব লইয়া যাইতাম পারলাম নি? পারছি না। মুত্তাকি মানুষ যে আছে, হে জুম্মার আগর রাইত থাকিয়া প্রস্তুতি নে, সূরা কাহাফ তিলাওয়াত করে, দুরূদ শরীফ পড়ে, ইস্তেগফার করে, জুমা বাররে তাজিম করে, সম্মান দে। অউ শেষ নায়, মুত্তাকি মানুষে চেষ্টা করে জুম্মাত আগে ভাগে মসজিদো আওয়ার লাগিয়া। আওয়ার লাগি কেনে নবীজিয়ে পুরস্কার ঘোষণা করছইন, যে সর্বাগ্রে মসজিদো, জামে মসজিদো জুম্মার নমাজ পড়বার লাগি আইবো, উট কুরবানি করার সওয়াব পাইবো। এর বাদে যে আইবো, গরু কুরবানি করার সওয়াব পাইবো। এর বাদে যে আইবো, বকরি কুরবানি করার সওয়াব পাইবো। এর বাদে যে আইবো, ডিম একটাও খয়রাত করার সওয়াব পাইবো। অলা নি না? আমরা আই বুলে মেসাবে বয়ান শুরু করছইন, তান বয়ান শেষ অউক বা তেউ আমি যাইমু। আর আইয়াও খুতবার সময় সুন্নতও শুরু করি দিলাম, অথচ জানিয়া নেওয়ার দরকার আছে। হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, "ইজা কাসুরাত সালাতিল জুমআ লিআজলিল খুতবা", জুমার নমাজরে আল্লাহ তাবারাকা ওয়া তাআলায় কসর করছইন এক কারণেউ, যে কারণটা অইলো খুতবা। অলা নি না না? খুতবা শুনা ওয়াজিব। আপনে ইনো সুন্নতে মুআক্কাদা পড়ার আর অবকাশ রইছে না। আইতে দেরি করছইন, পয়েন্টো আপনে দুর্বল অইগেছইন গিয়া। আপনে এখন খুতবা হুনউক্কা আইয়া কান পাতিয়া। কেনে ইটা ওয়াজিব। আমরার দেখইন জানি বউত মানুষ ইলা পরেজগারি করি, করি নি না না? এর কারণে এই যে জাহির এবং বাতিন, এই দুইটা জিনিস অইলো তাকওয়া হাসিল করার লাগিয়া আপনার আমার রওশন করতে অইবো। আল্লাহ তাবারাক ওয়া তাআলা আমরারে এই তাকওয়ার রঙে রঙিন করউক্কা, সারাই কউক্কা আল্লাহুম্মা আমিন। আমি মুখতসর কথা যা গুজারিশ করলাম, ইখানো শেষ করলাম। জি।